안녕하세요. 고비 사무장입니다. 상가 건물 임차인은 임대차 계약이 종료되었어도 보증금을 돌려받을 때까지는 임대차 건물을 계속 사용할 수 있어요. 그런데 이 기간 동안 내는 월 차임을 얼마로 계산해야 할까요? 만일 원래 차임은 월 420만 원이었는데 갑자기 시세가 올라서 월 1,300만 원이 되었다면 계약은 끝났으니까 이제는 시세대로 월 1,300만 원을 줘야 하는 게 아닐까요? 대법원은 종전 임대차 계약에서 정한 차임을 지급할 의무를 부담할 뿐이고 시가에 따른 차임 상당액을 지급할 의무를 부담하는 것은 아니라고 판시했어요. 임차인을 강하게 보호하기 위한 거예요. 자세한 건 프로필에 우리 아빠 블로그에 가서 확인하세요. 아우, 지친다 지쳐.